লন্ডনের স্ট্র্যাটফোর্ডে হাসানাহ সেন্টারের উদ্যোগে কমিউনিটি কনফারেন্স ও রমাদান লঞ্চ 2026 অনুষ্ঠিত হয়েছে। আয়োজনে প্রতিষ্ঠানটির বাৎসরিক কার্যক্রম, আর্থিক হিসাব এবং আসন্ন রমাদানের প্রস্তুতি প্রকাশ্যে তুলে ধরা হয়। Budget based on our pocket strength. কনফারেন্সে জানানো হয়, প্রতি জুমায় তিনটি জামাতে প্রায় 2000 মুসল্লি নামাজ আদায় করেন হাসানাহ সেন্টারে। আগামী রমাদানে প্রায় 7000 মুসল্লির জন্য ইফতারের আয়োজনের পরিকল্পনাও ঘোষণা করা হয়েছে। 2026 সালের জন্য সেন্টারটি 3,18,000 পাউন্ডের বাজেট প্রকাশ করে। একই সঙ্গে ক্রমবর্ধমান মুসলিম কমিউনিটির চাহিদা পূরণে জরুরি ভিত্তিতে বেসমেন্ট গ্রহণ ও সংস্কারের জন্য অতিরিক্ত 1 লক্ষ পাউন্ড প্রয়োজন বলে জানানো হয়। আর এই বছর আলহামদুলিল্লাহ আমরা বর্তমান যে হল আছে, হলের পিছনে একটা হল আছে, হলটাও পাইছি এবং বেসমেন্টটাও আছে। এই সবগুলোর সামনে রাখি আমরা প্রতি বছর ন্যায় এবছরও আজকে আমরা একটা কমিউনিটি কনফারেন্স আয়োজন করছিলাম। এখানে আমরা গত বছরের কতটুকু ডোনেশন আমরা রিসিভ করছি তা আমরা মানে ইনফর্ম করছি কমিউনিটিরে, এবং এই ডোনেশনগুলো কোন কোন খাত থেকে আইছে এবং এই ডোনেশনগুলো কোন কোন খাতে আবার ব্যয় করা হয়েছে তাও আমরা বিস্তারিত কমিউনিটির সামনে আমরা তুলে ধরছি। সাথে সাথে আমরা কিন্তু একটা বাজেট আমরা পেশ করছি যে আগামী বছর লাগি প্রায় 318,000 পাউন্ড লাগে এই সেন্টারর যে একটা স্বাভাবিক কার্যক্রম এটা অব্যাহত রাখতে গিয়া। তা আমরার দাবি রইল আপনার কাছে আল্লাহর ঘর এই মসজিদরে সামনের দিকে আগুয়াই নেওয়ার লাগি এবং স্বাভাবিক কার্যক্রমগুলো অব্যাহত রাখার লাগি, মানুষের নামাজের ব্যবস্থা করে দেওয়ার লাগি এই 318,000 পাউন্ডের যে বাজেট যেটা, এটারে সবে মিলিয়ে যদি আমরা আগুয়াই যাই তাহলে এটা তোলা বা এটা কালেকশন করা সম্ভব ইনশাআল্লাহ। অনুষ্ঠানে রমাদানের তারাবিহ নামাজ পরিচালনার দায়িত্বপ্রাপ্ত হাফিজদের পরিচয় করিয়ে দেওয়া হয় এবং তাদের তিলাওয়াত উপস্থিতদের মধ্যে আধ্যাত্মিক পরিবেশের সৃষ্টি করে। হাসানাহ একাডেমির শিক্ষার্থীরাও তিলাওয়াত ও বক্তব্য উপস্থাপন করে। الرحمن الرحيم. يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور. وسيق الذين اتقوا ربهم إلى الجنة زمرا. وكذلك أوحينا إليك روحا من أمرنا. القرآن للذكر فهل من مدكر. صدق الله العظيم. ব্রিটেনের উলামায়ে কেরাম, স্থানীয় কমিউনিটির নেতৃবৃন্দ এবং মিডিয়া ব্যক্তিত্বরা অনুষ্ঠানে উপস্থিত ছিলেন। অতিথি হিসেবে বক্তব্য রাখেন চ্যানেল এস এর প্রতিষ্ঠাতা মাহি ফেরদৌস জলিল। তিনি বলেন, কমিউনিটির সেবায় হাসানাহ সেন্টার একটি আদর্শ মডেল। কারণ আমরা কয়েক বছর আগে হয়তো স্বপ্নেই কল্পনা করছি না স্ট্র্যাটফোর্ডের মতো জায়গাত আমরা এইরকম একটা সেন্টার করতাম পারবো। এবং গ্রোথ এখন তিনটা জামাতে প্রায় 2000 মানুষে নামাজ পড়েন। মুসল্লি যারা আছেন তারার কমফোর্টের লাগি এই বছর আমরার তো বাজেট বাড়বো, আপনারা সবাই সহযোগিতা করুকা, উদার মনে দান করুকা, একটু আগ্রহী আউকা, যাতে আল্লাহর ঘর মসজিদে আমরা এখান থেকে শিক্ষা দিতাম পারি। এবং বিলাত এমন একটা ক্রাইসিসের মাধ্যমে আমরা যাইরাম, যেই সময় আপনারা মুসলমানরা আমাদের ইউনিটির আরও বেশি দরকার, এবং আমরা সব যাতে এক মিলিয়া কাজ করি, এক আল্লাহর ইবাদত করার লাগি এবং নবীজির আদর্শটা এস্টাবলিশ করার লাগি আমরা সবাই যাতে একসাথে কাজ করি। আগামী দিনে আমরা অনেক খরচ করতে হইব, এবং হয়তো আল্লাহর যদি হুকুম থাকে, আপনারা সব থাকে, হয়তো কোনো একদিন এই সেন্টার আপনারা নিজস্ব ভবন হিসাবে ফ্রি হোল্ড কিনতে পারবা। সো এখন থেকে একটু প্রিপেয়ার নেউকা এবং সবসময় আগ্রহী আউকা। অনুষ্ঠানে জানানো হয়, আগামী 1 March channel S এর হাসানাহ সেন্টারের লাইভ ফান্ডরাইজিং অনুষ্ঠিত হবে। বেসমেন্ট প্রকল্প সহ বিভিন্ন উন্নয়নমূলক কাজে সহযোগিতা চাওয়া হবে। Stratford was nothing without this place. There was no masjid in this area for the local people, and ever since it's come, it's saved a lot of people from, you know, going further away rather than praying in their local community. So my appeal to everybody is that help Hassanah Center as much as you can. We need this building. We need to make this building and buy this building off, inshallah, to make it the epicenter of Islam in the heart of Stratford. Donate generously, donate as much as you can, donate for your akhirah. And most of all, make dua for Hassanah Center and remember Hassanah Center in every dua that you make. I am here addressing you on behalf of Hassanah Center to seek your fi sabilillah support for our center, inshallah, especially to my young generation that may be seeing this. It is an opportunity this Ramadan to invest in your akhirah. Every sujood, every lesson, every single person that walks through this door we can be a part, you know, of all the reward that every single person that feels and seeks and gets the comfort in this masjid, in our center. So in this month of Ramadan, we know from the hadith of our Nabi sallallahu alaihi wasallam, those that help build a masjid, Allah subhanahu wa ta'ala will also help build a Jannah for him. বহুভাষিক অংশগ্রহণ, উল্লেখযোগ্য উপস্থিতি এবং স্বচ্ছ উপস্থাপনার মাধ্যমে কনফারেন্সটি কমিউনিটির মাঝে ইতিবাচক প্রতিক্রিয়া তৈরি করেছে। Go like this. Go like this. Move across a little bit so you got space. Currywalla Media. Let's make your food famous.